눈을 떠봐도 아직은 그대로 그대는 언제나 all only way 부서 복직할 일조차도 없는걸 어떻게 이렇게 매일 없을까 안녕하세요 플래쉬입니다 네 저희 이번 두 번째 타이틀곡인 오해요는요 밝고 신나는 멜로디와 베리에이션한 신스의 시원함이 매력적인 곡으로서 누구나 좋았던 그때로 돌아가자는 희망과 용기의 메시지를 담고 있는 곡입니다 포인트 안무는요 귀여운 셀카 댄스라는 안무인데요 검주손가락으로 볼을 콕 찌르면서 셀카를 찍듯이 예쁘고 귀여운 표정을 지으면서 추는 춤입니다 저희 플래쉬 앞으로 국내뿐만 아니라 해외활동도 활발히 할 예정인데요 그때마다 저희 플래쉬 항상 기억해 주시고 저희 타이틀곡 오해요 많이 많이 사랑해 주세요 그럼 지금까지 플래쉬였습니다 감사합니다 감사합니다